바람 상에 꽃을 꽂아두는 일이나 언젠가 보낼 편지지를 고르는 일이 의미 없어 보일지도 모르지만 빈손을 채울 당신의 손을 맞잡는 날에 한 마리 새가 우리를 향해 날아오리라는 걸 안다 나는 더는 마음을 갈고하지 않고 의미를 찾으려 헤매지 않는다 의미는 찾는 것이라기보다 만드는 것이었어 의미를 만들다 보면 마음을 찾아서 바람은 허공을 채우려는 사람들의 사랑을 믿는다